Phainai TR01 AL 1771 marini khungsa Bolero malkhung tei TR07 G 5414 marini khungsa bike malkhung naharlalai thutailaimo sago dukhu mankha khoroksa borok. Patimung Bishalgarh thanani Lalsingmura amchaio. Paithago fire service ni adongrok phai sago dukhu mannaino puila twlangjakha Bishalgarh bwkhaste sak hamnogo. Aboni yagulo refer khlai rohorjakha Agartala GB sak hamnogo. Patimungno tei koktwmani bisingtwi sawi mankha, phasalo TR01 AL 1771 marini khungsa Bolero malkhung tei TR07 G 5414 marini khungsa bike malkhung naharlalai thutailaimao sago dukhu mankha khoroksa borok. Bini mung Bilal Mia. Patimung Bishalgarh thanani Lalsingmura amchaio. Abo hai patimungno nukha hinkhe no koktwma rohorjakha fire service ni adongrokno. Patimungni koktwma mankha hinkhe no patimung thaio thangwi sogwikha fire service ni adongrok. মাত্র fire service একজন অ্যাক্সিডেন্টের রোগীকে নিয়ে আসে, যার নাম বিল্লাল মিয়া, পিতা শহীদ মিয়া, বাড়ি শিখুরিয়া। তো যা জানা গেল, ফায়ার সার্ভিসের থেকে আমরা জানতে পারলাম যে ওর একটা অ্যাক্সিডেন্ট হয়েছে, একটা গাড়ির সঙ্গে বাইকে ছিল, অ্যাক্সিডেন্ট হয়েছে। আর ওর ডান পায়ে বেশ গুরুতর আঘাত হয়েছে, হাতেও বেশ খানি আঘাত লেগেছে। তো আমরা প্রাথমিক চিকিৎসার পর ওকে ট্রমা সেন্টারে রেফার করা হয়েছে। স্যার, ও কি কোনো ড্রিঙ্কস অবস্থায় আছে নাকি? আমরা এখন এটা ইভ্যালুয়েশন করছি। আমরা আপাতত ওর ড্রেসিং এবং এগুলো চলছে, আমরা বাকিটা ইভ্যালুয়েশন করে দেখছি। ও তো কেমন, মানে, ওর অবস্থা যেন? আঘাত তো গুরুতর, পায়ের আঘাতটা গুরুতর, বেশ গুরুতর মনে হচ্ছে। ওকে কোন জায়গাতে রেফার করানো হয়েছে? আমরা এজিএমসি ট্রমা সেন্টারে পাঠাচ্ছি। ওর, মানে, নাম্বার টাম্বার কোনো কিছু পেয়েছেন? না, আমাদের কাছে সেটা কোনো কিছু অ্যাভেলেবল নেই। স্যার, আপনার নাম? আমার নাম ডক্টর রাজীব সরকার। হয়েছে, আমরা বিশালগড় ফায়ার স্টেশনটা কল আইছে যে লাসিমুরা শিউরিয়া একটা অ্যাক্সিডেন্ট হয়েছে। এর মধ্যে আমি গাড়ি নিয়ে গেলাম, গিয়া চাই দি ট্রাকে এই আর বাইকে অ্যাক্সিডেন্ট। আমরা বাইক আরোহী পাইছি, খুব সিরিয়াস কন্ডিশন। কয়জন আহত হয়েছে? একজন আমরা পাইছি, একজন। এটা কি গাড়ি ছিল? এটি গাড়ি রেশনে টাটা এসে মানে বুলেটো ওটি আর কি। আর হ্যাঁ আছে বাইকে। বাইকের নাম্বার টাম্বার, গাড়ির বাইকের নাম্বার? নাম্বারটা বাইর করে দিতে হইব। বাইকের নাম্বারটা আছে আমার মোবাইলে, লোড করা। এখন কেমন দেখতে পারেন আপনারা গিয়েছিলেন অবস্থাটা? অবস্থা আমরা সিরিয়াস দেখি, পাওটা ভাঙে গেছে, আমরা হেরে নিয়ে আমরা বিশালগড় মহকুমা হসপিটালে নিয়ে এসেছি। গাড়ির নাম্বার বা বাইকের নাম্বারটা যদি একটু পরে দিয়ে দিব। তো সে ব্যাপারে কি বলবেন? এই যে বাইক যে কি বলবো আমি, কি বলবো? আমি তো পাইছি সিরিয়াস কন্ডিশন, একদম আমি বিশালগড় হসপিটালে নিয়ে এলাম, আর কি কইতাম বলো? ওনার নাম কি? নাম হইছে বিল্লাল মিয়া, 32 বছর। Aboni yagulo sago dukhu manaino puila twlangjakha Bishalgarh bwkhakse sak hamnogo, aboni yagulo refer khlai rohorjakha Agartala GB sak hamnogo. Paithak koktwma swijakmani jora tei sago dukhu manaino tabuk sak hamnogo sakni rwchagwi tongmani koktwma. Bishalgarhni simi jiboni kokthum chini khorang.